대륙남 TV를 구독하고 계시는 유튜브 시청자 여러분들, 各位电视机前的观众朋友们大家好. 자, 여러분들 재밌게 보고 있을 거라 믿습니다. 재밌으면 여러분들 구독 한 번씩만 부탁드릴게요. 点赞收藏谢谢. 미안합니다. 아, 이거 영희님이 이 요트를 내 생일 선물로 해준 건데, 와, 오늘이 또 태사K님 생일이면, 뭐 어떻게 보면 영희님이 태사K님한테도 이걸 생일 선물로 뭐 드린 걸 수도 있어. 같이 즐기는 거지. 그렇지. 생일이라기보다는 생신이. 예. 아, 그 형님. 야, 이거. 아, 너무 저, 맛있어. 저 죄송한데, 혹시 이거 샴페인 마셔도 되나요? 샴페인이요? 예, 예. 레드 와인 가져오신 거? 아니요, 가져온 게 아니라. 요거요? 예. 드셔도 돼요. 이거 먹어도 되나요? 네. 이게 레드 와인이에요? 아, 레드 와인이구나. 와인 별로 맛없는데. 아, 태사케 형님, 아니면 저녁에 우리 어떻게 딱 각 잡고 한잔 할까, 예? 아, 제주 좋아. 아, 제주도 좋아? 우리 나가서 저거 한번 보자. 네. 야, 술은 어떻게, 태사케 형님, 저녁에 각 잡고 한잔 할까, 예? 진짜 태사케 형님 생일 축하드립니다. 아, 지금 1,500명이 함께. 그러니까 저딴 와인 때문에 19금을 건다는 게 좀 그래. 아, 그러니까 오늘 저녁에 바비큐 하잖아. 와, 태사케 형님 생일 축하드리면서 뷰 한번 가죠. 태사케 형님, 이거 진짜 그냥 다른 사람들 다 눈 감아. 그냥 태사케 형님을 위한 뷰입니다. 다른 사람들 다 눈 감아요. 지금 이 뷰는 태사케 형님만 볼 수 있는 거야. 다른 사람들 다 눈 감아. 와, 와, 형님 생일 축하드립니다. 에? 이거 상군불이 아니야, 이거. 여기 상군불이 맞나요? 주상절. 아, 주상절리 맞아. 아, 맞아. 주상절리래. 여러분들 여기 주상절리래. 와, 이나카? 야, 나스키, 오빠 이런 거 everyday, 진짜. 잠깐만, 왜. 아, 태사케님 또 1013개. 와, 역시 우리 태사케 형님이십니다. 오빠 이런 거 everyday. 진짜? 익숙해. 에브리데이? 어. 제주? 너 처음이야? 아, 처음이 아니야? 처음이야, 요트? 요트 처음? 아니야. 오키나와. 제주 처음이야. 제주 처음이야? 와, 요트도 처음이지. 요또 베이비. 어? 요또 베이비. 베이비? 처음. 아니야? 베이비 오키나와 크루징. 이야, 우리 위에 올라가 보자. 나시키, go upstairs. 천천히 조심해. 저는 해경을 2년 해가지고 전 파도에 되게 익숙합니다. 그냥 배를 이렇게 파도를 탈 줄 알아요. 오케이. 그러니까 진짜 높을 때는 파도가 막 10몇 피트까지 올라갔었거든요. 그래가지고 배가 흔들리는 건 나한테는 되게 익숙해. 아, 일로 와. 나시게. 조심해! 오빠 싫어. 조심해! 진짜 싫어. 시끄러. 시끄럽다고? 네, 그래. 시끄러. 아, 와, 일본 여자애들이 내숭이 심하네. 이거, 주상절리대. 네이무. 주상절리대. 주산철이래. famous place. 아, 진짜? 야메
괜찮아? 야, 괜찮아? 봐봐, 나는 안 흔들리는데 얘는 계속 흔들리잖아. 이 배를 탈 줄 알아야 돼. 팔을 타줘야 돼. 야, 이쪽으로 가면 이쪽으로 이렇게 기울여주고, 이쪽으로 왔다가, 딱 하고 굴렀다가, 왔다가. 원래 여기는, 수영, 점프, 점프하고 올라와서 다이빙. 선텐. 다이빙? 다이빙도 하고, 아 진짜? 어. 오케이 오빠 가자 다이빙 나 잠깐만. 방송 일로 와. 아 이쪽으로 와. 일로 와. 조심해. 핸드폰 조심해. 물에 떨어져. 저 앞으로. 앞으로. 아 진짜 괜찮아. 오빠가 잡아줄게. 오케이. 요 앞에 요거 잡아. 여기. 뭔데? 괜찮아. 할 수 있어. 괜찮아. 와. 거기 좋아. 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 우후! 진짜 무서워 와! 나 바람과 돈만 있다면 어디든지 갈 수 있어. 아 진짜 무서워 밀면 인류라고? 인류 안 할래. 양심 없는 인류는 좀 그래. 난 그냥 2류, 3류가 되더라도 난 그냥 착하게 살게요. 오케이? Alright, baby? 잠깐만, 이거. 괜찮아. 안녕? 안녕? 쟤 못 움직여, 쟤. 오빠가 도와줘? 괜찮아? 괜찮아. 오케이. 오케이. Are you okay? 나츠키가 사진 찍는. 손이 없다, 손이. 손이 부족하네. 얘 사진 찍는 거 별로 안 좋아해. 오빠가 사진 찍어줄까? 오빠 사진 오케이? 잠깐만, 사진 찍다가 내 폰 빠지는 거 아니야? 사진 찍다가 내 폰 빠지는 거 아니야? 오, 모델. 오, 예뻐. 우와. 우와, 괜찮아. 하나, 둘, 셋. 야. 와, 모델이야, 모델. 우와. 대박. 이야, 그림 죽인다. 야, 내 핸드폰 빠지겠다, 이거. 야, 잠깐만. 야, 나 핸드폰 빠지겠어. 자, 여러분들, 우리 사진은 여러분들이 캡처를 좀 해주세요. 우와, 저 보트. 와 제주 제트야 제주 제트. 봐봐. 괜찮아. 자, 오빠랑 사진. 같이 사진? 하나, 둘. 야, 진짜 이거 파도 때문에 모습이 별로 예쁘게 안 나온다. 오씨 너무 좋아. 좋아? 너무 좋아 좋아? 진짜 좋아 나스키 좋아?
타이타닉. 타이타닉. 사랑하는 남자 아니야. 어? 아빠랑 타이타닉. 아. 해. 그냥 해. 디카프리오 아니야. 디카프리오 아니야. 디카프리오. 디카프리오. 와, 진짜 바다 죽인다. 와, 대박. 야, 이 흔들림 너무 좋아. 네, 공기 좋다. 공기 좋아. 바다 좋아. 바다 좋아. 제주 좋아. 제일 좋아? 고마워. 진짜. 예. 피싱, 낚시. 피싱? 이거 밟아도 괜찮아. 괜찮아. 괜찮아? 낚시. 낚시? 드리? 이건 낚시는 어떻게 하는 거예요? 예. 자, 여러분들, 우리 낚시 좀 해보자. 감사합니다. 얘 떨어져. 계속 떨어질 거야. 떨어지다가. 다 김도한테? 뭐야? 이거 다 떨어졌어? 이렇게 된 다음에 이거를 이렇게 반대 방향으로 이렇게 해. 그 다음에 앞으로 5번. 하나, 둘, 셋, 넷, 다섯. 이렇게 5번. 근데 이게 이렇게 있으면 그냥 물고기가 물리나요? 네. 아까 치는 느낌이 있었거든요. 아마 더 미리 한번 확인해 보시고요. 밑에 확인해야 되는구나. 그러니까 물고기가 이런 느낌이 있어. 이거 미끼가 아직 있는 거죠? 네, 아직 있어요. 맞아. 느낌이 없어? 느낌이 있을 때. 없어요. 느낌, 여러분 사카나오라 알아? 느낌이 있을 때 가마. 앞으로. 그렇지. 잡았네.
이거 여기 잠깐 이렇게 꽂아줄 수 있죠? 아, 잠깐 꽂아줄 수 있죠? 아니야. 계속 이렇게 좀. 자, 여러분들 낚시 해보셨나요? 좋다. 해피. 여러분들 낚시 해보셨어요? 그럼 내가 지금 하고 있는데, 뭐 딱히 막 느낌이 오진 않거든요? 이거, 어떻게 해야 되지? 와, 진짜 일단 경치가 일단 너무 죽이고요. 느낌 없어, 나치키? 네, 없어. 아, 없어? 없어? 어우야, 2단은 넘어지고 한 단만 해서. 아, 낚시는 무조건 기다림이라고요? 나츠키, 낚시는 기다림이야. 낚시는 아, 괜찮아, 오빠. 괜찮아. 낚시는 기다려야 돼. Wait. 낚시는 기다림이야. 없어요. 여러분, 오사카나 이마스? 오사카나? 오사카나 이마스? 무슨 말이야? 여기 오사카나 이마스? 알았지? 아, 진짜? 바다. 오로 바다. 여기. 어. 여러분들 느낌이 안 오는데. 느낌이 안 오는데, 느낌이. 느낌이 안 온대요, 여러분들. 아, 30분 입질이 없으면 대자리 옮겨야 된다고요? 아, 그래요? 한 30분을 기다리라고? 야, 이 요트 시간이 70분인데 여기서 30분을. 아, 여러분 어떡하지? 피싱 없어요. 어떡하지? 피싱을 여자. 피싱. 나 안 할래. 재미없어. 피싱 없어. 그치? 오빠. 피니시. 피니시? 피니시. 나는 경기. 그치? 오! 우와! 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 여러분들! 우와! 뭐야 이거? 우와, 여러분들! 잠깐만. 우와! 우와! 이거 뭐예요? 끝까지 가면 올리시면 돼요. 가만 올리면 돼요? 오, 여러분들! 우와! 아, 무서워. 미안해, 피싱. 잠깐, 여러분, 나 잡았어! 없어, 나 없어. 아, 줄 잡고. 우와! 여러분들! 얘 말이 돼? 계속 하실 거면 더 하시면 되시고요. 오빠. 어, 아, 계속 할래? 너?
할래? No. 낚시 더 할래? 너? No. 얘는 이거 치워주세요. 와 여러분들! 야, 이 맛에 낚시하는구나. 어? 여러분, 오우! 여러분들, 이 맛에 낚시하는 거야? 대박! 대박! 오! 오. 야, 오빠 짱이지? 된다. 와. 아, 피쉬 미안해. 여러분! 어? 진짜? 오빠 진짜? 대박! 여러분, 나 사진 캡처 한 개 해줘. 사카나. 오사카나-산. 나 사진 찍어줘, 사진 찍어줘. 사진 찍어줘. 나. 빨리 찍어줘. 오케이. 잠깐만. 잠깐만. 오케이. 오빠. 오케이. 누비야, 누비. 무비야? 오. 이거 풀어줘야 되지 않나요? 이거 새끼 같은데. 네, 이거 풀어주시죠. 네. 여러분들 풀어줬습니다. 풀어줬어요. 아, 진짜? 계속 하실 거세요? 아니요. 오사카나. 피쉬. 노다이. 오빠 노다이? 피쉬 노다이? 노다이? 네. 노다이가 뭐야? 다이. 죽어. 죽어? 너 죽어? No. 오. 헤엄쳐서 갔어. 다행이다. 다행이다. 안녕. 버스 수아비님 62개 또 감사합니다. 아우, 야. 와, 여러분들, 신기하네. 신기해. 처음이야. 근데 여기 경치가 너무 좋아서 지금 어딜 가지를 못하겠어. 오. 대박. 자, 나중에. 뭐야? 여러분들, 캡처 좀 해가지고 좀 보내줘. 아이돌을. 캡처. 오케이? 끝? 뽀뽀. 이마. 뽀뽀. 오빠가 뽀뽀해줄게. 오케이? 네. 야. 오케이, 싫어. 타이타닉. 오! 디카프리오 아니야. 야, 나중에 봐봐. 타이타닉 간지. 오케이. 싫어. Don't touch me. 오. 미안해. 오케이. 가자. 조심해. 디카프리오 간지. 디카프리오 아니야. 디카프리오 간지 데스. 너무 좋은데? 영희님, 너무 고맙습니다. 진짜, 영희님 너무 고맙고, 태사케 형님은 생일 축하드리고요. 자, 이거 이 경치 이건 진짜 눈으로 담아야 되는 건데, 여러분들은 지금 집에 계시기 때문에 제가 이 카메라로 담아 드리겠습니다. 진짜 태사케 형님 진짜 생신 축하드리고요. 근데 태사케 형님, 이거 저도 생일 선물로 받은 거거든요. 영희님한테 이 요트 투어로 나 생일 선물로 받은 거예요. 대박. 진짜 너무 우리 패밀리 진짜 자랑스럽다 진짜. 나도 사진 좀 찍을게. 여러분들 나 캡처 좀 해줘요. 돛과 바람만 있으면 어디든지 갈 수 있어.
이거 영화 아니야, 이거? 돛과 바람만 있으면 어디든지 갈 수 있어. 베이비. 나 지금 화장실 갔나? 어? 발판 밟으시면 내려가요. 바른 거. 회 먹으라고요? 알겠습니다. 근데 안에 들어오니까 더 어지럽다. 밖에 있는 게 좋아. 안에 들어오니까 더 어지러워. 와, 진짜 죽인다. 너무 좋네. 이렇게 좋아도 되는 거? 응? 응? 왜? 물이, 이거 손 씻는 거는 물이 없나요? 물티슈들이 계시는 물티슈. 물이 없는 거죠, 그러니까. 물 없어. 저기도 물이 없나요? 저기 고장 샀어요. 지금, 요거 탱크가 그러니까 지금 물이 안 나온대. 워터 티슈 아니면 그거 물 줄까 그냥? 물 줄까? 물 저거 한 부어서 좀 물은 내려가니까. 이걸로. 아니 괜찮아. 이걸로 씻고 그다음에 이걸로 닦아. 세면대에 물 부리시면 내려가요. 경치 뭐. 야, 이거 무슨 뭐 컴퓨터 합성 같아. 오케이? 이거 줘. 나가서 앉자. 왜? 물? 네? 아니야. 자. 아니야. 왜? 먹어. 먹어? 시켜. 릴렉스? 오빠. 릴렉스? 방송. 오케이. 좀 더 드릴까요? 좀 더? 사시미 좀 더 주세요. 나츠키, 여기 진짜 좋아. 나 이렇게 좋아도 되는 거야, 이거? 이야.
여러분들 사진 캡처한 거 좀 보여주세요. 아, 무효라 사진 캡처 잘했다. 여기야. 여기 물 내려가지고 화장실 물 계속 좀 내리고 있어. 다음에는 만옥이랑 화장실 물 계속 좀 내리고 있어. 아, 너무 좋네. 아, 너무 좋네. 너무 좋아. 단톡방에 올리라고요? 아, 우리 친구들 단톡방에? 오케이. 친구들 단톡방에 올라가지고 좀 자랑 좀 해야지. 아, 그렇지. 이런 거 자랑해야지. 그지? 풍경이요? 풍경 뭐, 아, 계속 보여주고 있는데 또 보여줘? 오케이. 풍경은 뭐. 아. 야, 근데 바다 위에 인터넷 또 이렇게 여기까지 나왔는데도 안 끊기고 이거 딱, 어? 아, 태석해님, 이런 데는 그냥 뭐 이런 거 요트 빌려가지고 좋아하는 사람들 다 데리고 타는 게 그게 제일 좋을 것 같아. 어. 그냥 좋아하는 친구들 딱 해가지고 딱 한 8, 10명 이런 식으로 딱 타가지고 먹을 거 자기끼리 챙겨와가지고 여기서 먹으면서 그게 진짜 재밌을 것 같아. Right? 경치는 뭐, 아유, 경치는 뭐 더 말할 것도 없습니다. 경치는 최고다. 아, 프로포즈 그거는 그냥 뭐 우리 우정 프로포즈 이런 걸로 가죠. 아, 지금 그런 게 아니에요. 그런 게 아니에요. 아, 그냥 우정 프로포즈. 어허? 저 영희님, 그 그림이 아니야, 지금. 아, 그냥 선물이라고요? 오우씨. 아, 그냥 선물? 뭐해? 게임? 인스타그램? 아니야? 아, 뭐 했어? 응. 인스타그램 맞는데? 와, 아니야. 파노라마야, 파노라마. 파노라마요? 그래, 파노라마도 해. 다 해. 어디? 응? 지금 어디? 제주도. 어디로? 제주도, 서귀포. 여기가 서귀포? 서귀포라는 데야. 서귀포. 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 와. 아씨. 너무 춥다?
아, 나 진짜. 나 진짜. 나츠키, 오빠한테 잘해. 어? 잘해? 왜 잘해. 어? 왜? 오빠 진짜 고마워. 아, 좋다. 아, 너무 좋다. 릴렉스. 릴렉스. 아, 리프레쉬. 아, 질주님. 아, 참나. 질주님 이제 입항하고 이제 회 먹으러 가야지. 질주님이 또 예약해 놓은데. 야, 오늘 뭐 완전? 질주님 못 보겠네. 왜요, 왜? 질주님 왜요? 오늘 뭐 해? 나츠키 뭐 해? 나츠키 바보. 나츠키 안 돼요. 방송 사진. 배고파? 배 조금 고파? 우리 또 아까 질주님 very 오이시 미세 코리안 사시미 오이시 미세 reservation 2시 아, 2시. 2시 여기? we go 30 minutes. 아 몇 시까지? 여기 5분 한 10분 남았어 10 minutes 10 minutes? 와우. 일정이 개빡빡합니다. 예. 아, 영희님 그냥 선물이라고? 내 거는 시끄러워. 아, 미안해. 미안합니다, 아빠. LG고당 본부 어서 오고 2시 뭐라고요? 2시에 그 질주 형님 예약해 놓은 그 횟집 거기 가야지. 이벤트가 있다고? 아, 예, 질주 형님, 예, 알겠습니다. 예. 예. 아, 그럼 일단, 호텔 체크인 하면서, 그때 딱 체크인 하고 짐을 놔두고, 그 다음에 이제 횟집으로 이동하면 되겠네. 오케이. 마드시. 아, 무효리 그럼. 오빠 마드시 뭐야? 마드시 뭐야? 선샤인 뭐야? 선샤인. 선샤인? 햇빛. 햇빛? 햇빛. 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 이건 뭐야? 아, 네네네네. 뭐야? 오키나와, 아, 오키나와? 오키나와, 네. 오키나와. Similar? 네, 오시라. 아, similar? 쌤. 아, 쌤쌤? 네. 오, 진짜? 네, 오키나와요. 여기 오키나와요. 이건 뭐야? 이건 뭐야? 신부 여행. 어? 아, 신혼 여행. 신혼 여행? 오, 진짜? 신혼 여행처럼. 아, 이거 신혼 여행이야, 지금? 아, 그래? 그래? 아니야. 아, 여러분, 신혼 여행 아니야? 오케이? 아빠야. 패밀리 여행. 패밀리. daughter. 여러분들, 패밀리. 팔. 패밀리 스트로크. 팔. 딸. 오케이. 잠깐만. 멋지다, 요토 선생님.
어. 인스타그램? 아니야. 얘, 사진. 얘 인스타그램 다 허세. 아? 호세 뭐야? 진짜 인스타그램 허세 장난 아니야. 어? 허세, 就是, 허세는, 날씨 좋아. 아, 경치 좋아. 좋아. 멋있어. 뭐 이런 거, 인스타그램. 아니야. 멋지다. 이쁘다. 아, 이쁘다. 인스타그램? 아니야. 쇼 오프 인스타그램. 2시 30분까지 가면 된다고요? 오케이, 알겠습니다, 질주님. 잘 자. 잘 자. 잘 자. 잘 자. 여기서 한숨 자면 꿀잠 자겠다, 진짜. 여기서 슬리프. 좋아. 네. 여기 자면, 와, 너무 좋아. 행복해요. 진짜 해피. 와, 진짜 이거 살아있어. 살아있네. 와. 날씨도 좋아. 오늘 날씨 완전 날씨 좋아. 좋아. 안 춥지? 안 추워. 그치? 따뜻해. 네네네. 야. 야. 지금 행복해요. 진짜 행복합니다. 행복해. 행복합니다. 오빠도 행복해. 나중에 행복해? 네, 행복해. 진짜? 오빠 보면서 얘기해. 오빠 보면서. 나 행복해요, 여러분. 행복해요. 행복해요. 아프다. 아파? 오빠 살살했는데? 아버지 아프다. 엄살은 겁나 심해. 근데 여러분들, 아니다. 나중에 얘기하자. 오, 포착? 어? 포착? almost. 인스타그램? 아니야. 인스타그램 중독자. 인스타그램 홀릭. 아니야. 네, 저희 입항하거든요. 구명조끼 다시 좀 착용해 주시고요. 네. 통보 좀 확인해 주십시오. 네. 네. 이제 구명조끼. 네네. 구명조끼 입고 내일 준비해야 돼. 자, 이제 입항합니다, 여러분들. 오, 좋아. 그, 좋아. 좋다. 좋아? 좋아? 시청자들한테 뽀뽀 한번 해줘. 여러분들 이제 입항합니다. 입항해요. 방제 변경이요. 자, 풀빌라.
좋은 구경 했습니까? 아, 나도 좋은 구경 했습니다. 사시미. 사시미. 빨리빨리. 빨리빨리? 아, 매워요. 괜찮아. 다 안 먹어도 돼. 아, 이 회가 실하네. 아, 근데 회 진짜 맛있다. 진짜? 아, 질주님, 먹을 수 있습니다. 먹을 수 있어요. 진짜? 이건 이건 뭐. 간식도 아닌데, 이거, 이거 가지고. 도착했어. 이따가 우리 또 회 먹으러 갈 거야. 감사합니다. 내자. 야, 가자. 잠깐만, 바꾸라. 물건 다 챙기고. 물건. 너 물건 다 챙겨. 와, 입항했다. 가방. 조심해. 네, 감사합니다. 내려가세요. 아,